চাচা, না, আপনে তো আমার লগে ভাই। মাইন্ড করিও না, চাচা আইছে মুখেদি। দূর থাকি দেখতে একটু ঝাপসা ঝাপসা লাগের এর লাগি। ইটা কিতা খোলামেলা বাইপাস রেস্টুরেন্ট নি ইটা না কিতা? Bypass restaurant. অয়? খোলামেলা বাইপাস রেস্টুরেন্ট। ঠিক আছে নি? ইনার খানি দানি কিলা লাগে? নিজে খাইয়া কইরা নি, আমার চাচি খাওয়াইয়া কই? হ্যাঁ? চা কিতা চিবাইয়া খাইরায় নি? দেখি দাঁত আছে নি? দেখি দাঁতগুন দেখাও তে। দেখাও না বা। দাঁত দেখানি লাগে। কিতা রে বা, দাঁতর ঘটনা আছে রে বা। চা বেটায় কামড়াইয়া খাইলায়। হ্যাঁ? ই অতদিন কই আছলায়? ও হারাইয়া দেও চার লগে। হ্যাঁ? অতদিন পরে তোমার আবির্ভাব ঘটছে, হ্যাঁ? না, না, দাঁত পুড়ে আনতাম ওটা। বউ নাকি? দোকানর মাজনে দুই হাত দিয়ে টেকা গনে। ও, মাজন। কিতা খবর বল, কিলা চলের? তুমি হোটেল ভাড়া চলে, তোমার তো চেহারা ছবি নষ্ট অই গেছে। পরিশ্রম বেশি। হ্যাঁ? পরিশ্রম বেশি। ওটাও কইলাম। কালা পড়ি গেছো, চেহারা নষ্ট অই গেছে। হোটেলর বর্ষা যে খালি টেকা খাইলিতায়, দেখো কিলা খাইতায়। কত সুন্দর হুরুতা আছিল, এখন আবার কালা অই গেছে। দেখো চাই। কত পরিশ্রম করা লাগে। তারা ভাইয়াইন কয়জন বে তোমরা? তিনজন আছো নি কন্টিনিউ? তো যাই হোক, তারার হালাল ব্যবসা, এর লাগি মানুষে গ্রহণ করছইন, খানিও বালা। কিতা ভাই সাহেব? খোলামেলা বাইপাস রেস্টুরেন্ট। যাই হোক, খোলামেলা বাইপাস রেস্টুরেন্ট, টুকের বাজার। আমরা আছি, তারার খানির মান বালা। এবং সবে খাইন, তো হুরুতাইন তো খাইন না রাইত। কিতা রে, তোমার আম্মা বাড়িত নাই নি? তেই না খাও, ঘরে বাড়িতে খাই জানো নি? বা বেটা, বাড়িলা মজা লাগে। ঠিক আছে। ঐতিহ্যবাহী খিচুড়ি। হ্যাঁ? ঐতিহ্যবাহী খিচুড়ি, খোলামেলা। ও দেখো, ড্রাইভার এখন লাইন বান যাইয়া খায় নি কেন? গাড়ি লাইন ধরা। কত বউয়াইন্তে তো ড্রাইভার অকলে মাইর কররা। ড্রাইভারে আর বউয়ে বাড়িত মাইর করইন, ইতা হিসাব ছাড়া খালি মাইর চলে। খাইয়া যাইন কেন মজা লাগে, আর বাড়িত বেটিয়ে রান্ধিয়া তো হকলতা নষ্ট অয়। ইতা মাইর, ডেইলি মাইর চলে বাড়ি ঘরে। ও যে দেখরায়, ও রুমেলে বেটার ভাতিজায় কয় আইয়া ডেইলি। কয় বেটা অনো আইয়াও খাইয়া যায় গি, আর বাড়িত বেটিয়ে খালি মাইর করে। ডেইলি বুলে সালন গান্দা অয়, তরকারি গান্দা অয়, ভাত গান্দা অয়। অনো খাইয়া পেট ভরিয়া গেলা গিয়া বেটিয়ে তুইলো রান্ধিয়া। ই কি সমস্যা? ও যে ড্রাইভার অকল দেখরায়, ইতা অকল তো ঘরো গিয়া মাইর। খালি কইন খোলামেলা বাইপাস রেস্টুরেন্ট খাইয়া গেছইন গিয়া, ঘরর বেটিয়ে রান্ধে ইতা নষ্ট অয়। হ্যাঁ? যাই হোক, ইটা অইলো টুকুর বাবা চাও, ই সারা ড্রাইভার অকল অনো খানিত, ওয়া চাও লাইন বান্ধা গাড়ি। সব নানি অনো। অয়, ও বেটায় ভিতরে কাম লইরা। ও ভাই সাহেব তো ভিতরে অউ যে কিতা? এটা আছে। সিবাইয়া রেস্টুরেন্ট নানি? ও ভাই, ভাই সাহেব সিবাইয়া রেস্টুরেন্ট। অয়। সিবাইতে, সিবাইতে দাঁত উঠে গেছে। যাই হোক, অনো খোলামেলা বাইপাস রেস্টুরেন্টর লগে দেখি আর খোলামেলা সিবাইয়া খাওয়ার চা রেস্টুরেন্ট এটা আছে। বাবা, নাইকলর চা আছে নি? নাইকলর চা নি? নাইকলর চা সিবাইয়া খাইন না নি? অয়। মালাই চা, হকল চা আছে। অয়, যাই হোক, আসলে ইখানো যেটা দেখাইরাম আমরা, খুব সুন্দর চলের ইটা। ইটা একবারে সকাল থাকি রাইত পর্যন্ত খোলা, 12 মাস খোলা। খালি ইদর দিন বন্ধ আছিল আর টাটা পড়িয়া চুরি অই গেছে। ও বা, তোমার ইগু খোলা থাকতো তো বন্ধ থাকে কেনে? বন্ধ থাকলে তো চুরি করবো। বালা মাইনষে গুসা করি করিলিবো। আইছে মনে অয় খিচুড়ি খাইতো ইদর দিন। পাইছে না, গুসা করি হামাই হামাই লইয়া গেছে। ইখানো চুরে দুষাইতো না, তুমরা দুষতাম অইবো। হ্যাঁ? এ খাইতো আইছে আশা করি, বউর লগে মাইর করি কিবা আইছে ঘর থাকি। অয়। কিতা রে, 500 টেকা নি? হে? মানে উগান্ডার নি, উগান্ডার? না বা, দূর। না বা, হে শর্মার, শর্মার তা। কুনানো? ওনা কাম করে নি হে? হ্যাঁ? ওতা নি, ওতা নি। ওতা নি। আরে, বাবুর্চির তো অবস্থা খারাপ, এরা কিতা মারে, এরা রাগ করবো আমার লগে। এরা সার্ভিস দিতে দিতে আর গরম খাওয়াইতে খাওয়াইতে তারার লাইফ নষ্ট। সারা গরম। ও বাবা, বাবুর্চি কিলা চলের? কটা থাকি তোমার ডিউটি? সকাল 12টা থাকি নি? ইয়া, মারি কিতা গো? ই গরমা দিলা ডিউটি করো। হ্যাঁ? কিতা রে ভাই সাহেব, ভাই আওতে? কাম তো লইলিলায়। ও তো এদিন কাম লইলায় না রে বা। কি খেলা দেখাইলায়? অয়। অখন খাইছো নি? ইগু খোলামেলা বাইপাস রেস্টুরেন্ট। ই দেশে একটা পাইবা নি? অয়। দিন রাইত খোলা। দিন। ভাতিজার দোকান। অয়, খোলা মেলা বাইপাস রেস্টুরেন্ট, সারা দিন সারা রাইত খোলা। আর হকল বায় দরজা খোলা মেলাইল। আইতায় আর খাইতায় গরম গরম, আর ঘরো গিয়া খালি বউর লগে মাইর করতায়। কত মাইর অউ ড্রাইভার অকলর। রাইত অনো খাইয়া যাইন গিয়া, বেটিয়ে রান্দিয়া থয়, হকলতা নষ্ট অয়। সকালে মাইর আর মাইর। কত বিচার করিয়া আরছি রুমেলে আর আমি, না রে রুমেল? ও ভাই চাও, ইতা সব অনো খাইয়া যাইরা গি। ই বেটির দরকার কিতা আমি বুঝলাম না। তে বিয়া করে কোনে বা ইনো খাইয়া গেছে। আমি অখন বুঝছি না রে বুঝো। ও, মজায় মজায় পাগল করি দিছে। হয়, হয়, যাইরা গি নি? ওকে। যাই হোক, আমরা অনেক মজা কররাম, অনেক, আমরা তো সব জাগাত পরিচিতি অই গেছে, আমরা হকলর লগে আমরা মহব্বত আছে। তো আমরা টুকের বাজার আজকে, আপনারা সিলেট থাকি আইবার সময় টুকের বাজার, বাজারো, মেইন বাজারো ঢুকবার আগেউ বামেদি চাইয়াউ দেখবায় খোলা মেলা বাইপাস রেস্টুরেন্ট, একবারে দুমসে খাইরা। একদিন তারা ভুল করিয়া বন্ধ রাখছিল, এদিন চুরি অই গেছে। ইগু কাস্টমারে গুসা করি নিছে গি। অউ নি ড্রাইভার, ও হেন কে, হেন সিএনজি ড্রাইভার নি? ও হেন কে, ও হে। ও মাসুয়ালা ব্যাটারি হাউসর ও ভাইসাব নি? ও মাই গো, আপনে নি মাসুয়ালা ব্যাটারি হাউসর? ইয়া, যে সুনাম আপনার ব্যাটারি ঘরর। ইয়া মালিক, কিতা কইন বা ভাই, আপনে অইলে আইপিএসও দেইন। ঠিক আছে, মাসুয়াল্লা ব্যাটারি হাউস, টুকর বাজার ভাইয়াইন, খুব ভালা। কিস্তিও দেয়। সার্ভিস, কিস্তি, আনা টেকায়, পয়সায়, ডলারে, পাউন্ডে, ইউরো জিউরো, সবতায় মিলে। 50% ছাড় দিলে। দেখরায় নি 80, ও ভাই, আউতে রে, ও মুতালিব ভাই। 80 দেখরায় নি, কিলকিলাইয়া। ও হুনছো নি? বালাই আইজাল করতা না, বালাই করছো, জুতার বাড়ি খাইছো। বেটার দোকানো অ্যাডভাইস করলাম, অখন দোকান বুলে খুলিলিছি ইখান, ও চিন্তা করছো নি বা? হ্যাঁ? তাইন বড় লোক, তাইন আনা দোকানে আছইন। এরে, হবায় দি আগুন জ্বলছে, তাইন দোকান ফালাই হবায় গেছইন গি। দোকান থাকি লইয়া গেছে ব্যাটারি এটা আরেক গিয়ে। আর কত ইলা গইতায়, আর কত নবাবি করতায়। যাই হোক, মাসুয়াল্লা ব্যাটারি হাউসর কর্ণধার, টুকর বাজার মসজিদর মার্কেট, মসজিদ গেটর লগেউ তাইনর দোকান। খালি ব্যাটারি না, তাইন আইপিএস, পানি, তেল পানি, হকলতা বদলাই দিতা পারইন। সবতা পাইবায়। লগে নাট বল্টুও মিলে। ভাইসাব, কিতা খবর? দীর্ঘ 2.5 বছর পরে দেখলাম আপনারে। চলের নি সার্ভিস? আচ্ছা, খোলা মেলা বাইপাসো আইছো নি না অনো আইছো? হ্যাঁ? ইলা খাওয়াইতো না নি? ও ভাই, তুমি অগুর লগর নি? এ, তুমরা সঙ্গ ফান্দি আইছো, আমি বুঝছি, বুঝছি। ও ভাই, আবার ইলা কইয়া যাও। ও ভাই, এ, ও সঙ্গ লইলিছো। ও বন্ধু, তুমি তো আমার আত ছাড়িয়া গেলায় গি অখন। এরে, কলজাত ফেক লাগাইছো, ভাই আও। হুনিয়া যাও, তুমি আমার আত দি কলজাত ফেক লাগাইছো। তুমি আমার প্রাণের বন্ধু, ইলা কথা কইতা আছলায় না। তুমার লগে আমার হরতাল, অবরোধ, অনির্দিষ্টকালের জন্য। যাই হোক, আমরা অনেক মজা করি, আপনারা জানেন। এই মজার মধ্য দিয়েই কিন্তু আমরা আপনাদেরকে এই বিনোদন ভিডিওগুলো দেই, যাতে আপনারা এলাকাটা দেখতে পারেন, প্রবাস থেকে বসে বসে আমরা দেশের মানুষরা কি করি, এই বিষয়গুলো দেখতে পারেন। এখানে চিবাইয়া খাইবার চা আছে, তো এই চিবাইয়া খাইবার চা কিতা? ওই যে নাইকল দি চা দেয় না? ও তো ওগু অইলো চিবাইয়া খাওয়ার চা, নাম কইও চিবাইয়া খাইবার চা। বুঝছো নি? ও দৌগা, এখানে ক্লাস হলে ডাইলে হু এক কাপ। ভালা আছো নি? খাইলাও। এরে, হকলতার দাম বাড়ছে, কিন্তু চার দাম বাড়ছে না। বাড়ছে নি? লাল চা নি? 10 নি? 15ত নিতা আসলে, তুমরা এরপরে লস অইবো তুমরা। এরে ঘুষ চলের নি অনো, দেখি। ঘুষ চলের নাকি দাবা? ইতার তো সমস্যা অয়, ইতার সমস্যা অয়। যাইরা কি রে ভাইসাব? যাইরা কি নি? আচ্ছা, যাই হোক। অয়, এবার লাগাইও। কি হইছে? সমাধান হইছে? হয়, হয়। ও ভাই, আও, খোলামেলা বাইপাসো খাইছো নি? ও বা ভাইসাব, খোলামেলা বাইপাসর খানি বালা নি? বালা আছে। ইটার নাম অইলো খোলামেলা বাইপাস রেস্টুরেন্ট, টুকের বাজার। সিলেট থাকি আইয়া উঠ পাইলিবা ওটা খোলামেলা। খানি ভাইয়াইন, দেখরায় খোলামেলা, কিন্তু খানি ভাই, অত সময় কিতা কইলাম, তুমি অনো বইয়া খালি হুনরায়, বুঝছো না নি? অনো খাইয়া বেটাইন্তে বাড়িত গিয়া বউর লগে মারি করইন। বউয়ে রান্দা তো বালা হয়, বালা ইলা যে জামাইয়ে খাইবা আইয়া, বেটায় অনো খাইয়া যায়। আর ইতা গান্দা হয়, বিলাইয়ে খায়। কত মাই। হ্যাঁ? আগে থেকে খাইছো নি? গরিবপুর? গরিবপুর কোনানো? ও বা, গরিবপুর কোনানো বা? গরিব। গাঁওর নাম কিতা? গাঁওর নাম? আর তোমার নাম কিতা? আর তোমার আব্বার নাম? অনু হকলতা পারে, তে গরিবপুর কইতে পারে না নি? হ, গরিবপুর। অয়, কার ওয়ার্কশপে থাকো কার? কার ড্রিলিং করে? সদর ভাই, ইটা হকলতা তো ঠিক আছে। দুলা ভাই? দূর। না, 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 তার লগে লাগে না। বাইপাস রেস্টুরেন্টের মালিকর বাড়ি দুটা হোটেল কোন জায়গায়? না, বাড়ি আমরা চিনি। বাড়ি লাইব কওয়ার দরকার নাই, বাদে কুটুম অকলে পড়ছি বাগে খানি খাইতা করি। হয়, হয়। তখন তুমি ঠান্ডা অই যার, তুমি খাইলাও না। যাই হোক, প্রিয় দর্শক, আসলে অনেক মজা করেছি। আমরা যেখানে আছি, এটা আমরা খোলামেলা বাইপাস আমরা ডাকি সবাই, কিন্তু এটার মূলত নাম হচ্ছে ভাই ভাই রেস্টুরেন্ট। তো আয়ান অ্যান্ড শাহরিয়ান দুই ভাই রেস্টুরেন্ট, টুকের বাজার। এটা হচ্ছে অরিজিনাল নাম, কিন্তু আমরা সবাই ডাকি খোলামেলা বাইপাস রেস্টুরেন্ট, কারণ এখানে আসলে খোলামেলা ঘরোয়া পরিবেশে খাওয়া যায় এবং ভালো ভালো খাওয়ার, গরম গরম খাওয়ার, আর ধুমা উড়ে খাওয়ার মধ্যে, মুখো হারাইলেও ধুমা উড়ে। ও দেখো, খাও। ও দেখো, ও দেখো, খাই কিলা। ও দেখো, ধুমা উড়ে, দেখরা নি? ওই একবার তারা রান্দা হয়, আর একবার খাওয়া হয়। আর যেটা কইছি, হাছাউ কইছি, লাইন বান্ধা সিএনজি অন থাকি এবারে ও ব্রিজ পর্যন্ত লাইন। আর এবারে এই স্কুল পর্যন্ত লাইন থাকে গাড়ির। একটু পরে আরো বড় বড় ট্রাক, বড় বড় কোস্টার, এরপরে 19 চাকার, না, 19 চাকার গাড়ি না, 18 চাকার গাড়ি, ট্রলি গাড়ি ওতায়। খাবার ভ্যান লাগাইয়া। খাবার ভ্যান লাগাইয়া। যাই হোক, অনেক ভাই অকল আছইন, মজা পাইরা এবং কমেন্টও কররা। আমি আছি। ঠিক আছে ভাই, thank you. তুমি আছো, নতুন জীবন, thank you. এরপরে মামো blog, thank you ভাইয়া, আলহামদুলিল্লাহ অনেক সুন্দর। হ্যাঁ, thank you Alisha ভাই, সব সময় আছি সাথে। সাগর ভাই, thank you. ইনশাআল্লাহ সুমন ভাই, thank you. আপনাদের সকলের দাওয়াত খোলামেলা বাইপাস রেস্টুরেন্ট, ভাই ভাই রেস্টুরেন্ট, টুকের বাজারে। হ্যাঁ, শেষ করি দিতাম নি? হ্যাঁ, মানুষ 100 বেটা লাইভো, অখন বল কাটলে এরা গাইল দিব আমারে। হ্যাঁ, এ আমার বন্ধু আইছে, গুড গুড, ভালা আছো? কই আছলা সারা দিন? ইনা আগুন লাগছে কইতা পারো না নি, ওই জলদি উলিয়া চাই। তুমি কই আছলায়? কিতা, কুনটা কও তে? গরম নি গরম? খাইতায় নি? খাইতায় নি? গরুর মাংস, গরুর মাংস। ইটা তো গরুর মাংস খালি। গরুর মাংস খায় না নি? এ কিতা? দূর। এ হিন্দু নি? হিন্দু নি, হিন্দু নি? এনো কয় হিন্দু নায়। মুসলমান নি? নাম কিতা, নাম কিতা? প্রভা। এ হিন্দু। তোমরা লাগা বাড়ির নি? তে গরু খাইলে কিতা অয়? মরি যায় নি মানুষ? না, অনেকে খায় তো, অনেকে খাইলে। যাই হোক, আমরা শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। খোলামেলা বাইপাস রেস্টুরেন্ট, টুকের বাজার। খোলামেলা বাইপাস রেস্টুরেন্টে আসবেন ইনশাআল্লাহ। আমরা মাঝে মধ্যে খোলামেলা বাইপাস রেস্টুরেন্ট থেকে আপনাদেরকে দেখাবো এবং টুকের বাজার এসে যে কাউকে জিজ্ঞেস করবেন খোলামেলা বাইপাস হোটেল কোনটা, এটা তারা দেখাইয়া দিবা। আর ও দেখো লাইন বাইন্দা আইয়া খাইরা, আমরা ক্যামেরা দেখিয়া কিছু মানুষ শরমাইয়া আইরা না। ও ক্যামেরা বন্ধ, ক্যামেরা চালাইনে তারার কিছু লস অই গেছে, আমরা বন্ধ করিলিমু। ক্যামেরা চালাইনে কিছু মানুষ আইরা না শরমাইয়া। তো ইতা ভরা থাকে, উপরে সুপরে মানুষ থাকইন। আতো ইয়া উবাইয়াও খাইন, বইয়াও খাইন। তবে খানি বালা জিফরাত লাগি গেছে তো। গাড়িত বইয়াও খাইন। আর জিফরাত লাগি গেছে তো, জিফরা টানে খালি না। এরপরে বাড়িত লইয়া যাইন পার্সেল। হয়, বউ খুশি করবার লাগি। তো যাই হোক, ধন্যবাদ। খাইয়া পেট ভরি গেছে, ভাত খাইতাম কি লাগি আবার? হয়, ও দেখছো, ও মুন্ডা আনি খাইয়া পেট ভরি। তোমার কিতা মাইরো নি করো? মাইরো না বুলে, হাসানি রো। এই, হবা কিতা? না, হিবা যাইতাম না। যাই হোক, ধন্যবাদ। ও দেখো, ও দেখছইন, খালি ক্যামেরাটা আউট করি না, এখানে ভিড় বান্ধিলি ভাইয়া। ভাইয়া, এন্ডে সুনামগঞ্জ যাইতা, দিরে যাইতা, একদিন খাইয়া যাইয়া মাগনাও অন থাকি। বালা লাগলে পয়সা দিও, নাইলে কইও, সাগর ভাইয়ে কইছলা, বালা লাগছে না, টেকা দিতাম নায়। মাগনা একদিন খাইয়া যাই, অনো কইও বুলে, সাগর ভাইয়ে কইছে, মাগনা খাইয়া বালা লাগলে দিমু, না দিতাম নায়। চাচা, কিতা রে বা, কও চাই কুনটা? এ, ও বেটা নি? বেটা ডেইলি মাইর করইন ঘরো গিয়া। অনো খাইয়া যাইন গি, আর ভাই পিয়ে মাইর করইন। কতদিন বিলাইয়ে ভাত খাইছে, তাইন অইলে ঘুরিয়া থইছইন, সকালে দেখইন বিলাইয়ে খাইছে, তাইন গিয়া খাইছইন না। ইটা লইয়া ডেইলি মাইর। আরে, ও ভাই, হুনো, ভাই, ভাই, এখন আমি অত মজা করি রান্ধি, খুব ভালা লাগে না, খোলামেলা বাইপাস রেস্টুরেন্ট খানি বুলে যেন ভালা লাগে। তে বিয়া কর লাগে রে। কত সমস্যাত আছইন দেবো জুনা অকল। ঠিক আছে দেবো। আইজ কিতা চা খাইরায় নি? তে চিবাইয়া খাইবার চা খাইলায় না কেনে? চিবাইয়া খাইবারটা। যাই হোক, মজা করেছি অনেক। ভুল ভ্রান্তি হলে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। আল্লাহ হাফেজ। আপনারা বলেছিলেন যে আমি 10টার পরে লাইভে আসার জন্য, ছোট্ট একটি লাইভ দিয়েছি। আর মাশাআল্লাহ, ব্যাটারি হাউস ওই যে মসজিদের কোনায়। আপনারা যারা আছেন, সিএনজির বা যে কোনো ধরনের গাড়ির ব্যাটারি নিতে পারবেন, সুযোগ আছে বহু ধরনের, এবং ভালো মানের ভালো ব্যাটারি পাবেন। আইপিএসের কাজও হয়, আইপিএসও পাবেন। ঘরে বিদ্যুৎ চলে গেলে আপনার ঘরে আলোকিত করার জন্য আইপিএসের প্রয়োজন, সেটাও পাবেন। প্রোপাইটার হচ্ছেন ইঞ্জিনিয়ার রুমেল আহমদ। আপনারা যদি আসেন, সিলেটের ম্যাগাজিন টিভির কথা বললে অবশ্যই ডিসকাউন্ট পাবেন, ডিসকাউন্টের উপরে ডিসকাউন্ট। না দিলে আমরা ভরিয়া দিব সবটা, আপনারা আসবেন। যেলা বলছি ওলা হবে না কিনা? এলাকাত মাইর দেখাইলে সমস্যা। তো ঠিক আছে, শাহ আলী ভাই, আপনে ভালা থাকউক্কা, রাখি দেই। নাজাফা রাখি দিলাম গো সোনা, সুমন ভাই রাখি দিলাম। ঠিক আছে, আপনারা সব ভালা থাকবা। পেটো বড় ভুক লাগছে আমার আজকে, বাড়িত গিয়া ভাত খাইতাম, লম্বা করলাম না লাইভ। ধন্যবাদ। হ্যাঁ, হয়, হয়। তো যাই হোক, আমরা মাশাআল্লাহ ব্যাটারি হাউসর অনেক অ্যাডভাইস দিছি, এখন মাজনরে একটু মাতাই, ওবায় দিও mazon sub. ইবায় গেলে মাইর দেখা যাইব, ওবায় দিও। ইনো কিতা লইয়া লাগছে আল্লাহ জানে। কত যে অ্যাডভাইস দিলাম, হাছা দিলাম না মিছা দিলাম? না, বিসমিল্লাহির রহমানির রহিম। ধন্যবাদ। আসলে আমরা পরিচিত channel, YouTube channel, আর ধন্যবাদ জানাইলাম আজকে। যাও হইছে, ঢং ঢাং হইছে। আজকে একটা সিরিয়াস খুব ব্যাপার গেছে আমরার এলাকায়। আগুন লাগছিল, সাথে সাথে এই চ্যানেলটা নিয়া আপনে উপস্থিত হওয়ার লাগি আমি আমার এলাকার পক্ষ থাকি বা আমরা যারা সবর পক্ষ থাকি ধন্যবাদ জানাই। আমার এইভাবে কাজ করউক্কা আর সুখে দুঃখে আমরার লগে থাকউক্কা। আর আমরাও দোয়া করি আপনার কাস্টমার আরো বাড়উক্কা, দোকান দাকানও আরো দুই চাইরটা বাড়উক। আমরার কাস্টমার না বাড়লে আপনারা খালি মশা ডাকাইবা, আর ঘরো গিয়া বউর লগে খালি মাইর করা লাগবো। বউর তেল দিতা পারতা না, সাবন দিতা পারতা না, লিপস্টিক দিতা পারতা না, ক্রিম দিতা পারতা নায়। আমরা অ্যাডভাইস না করলে আপনারা মানুষ আইতো নায়। দুনিয়া এই লাইনে চলতেছে। এখন আপনার খান কউক্কা, আমরার খান কইয়া লাভ নাই। আমরা আছি বলেই আপনি ভালো আছেন। আসলে অনেকেও আজকে এই লাইভটা দেখিয়া আগুন নিবানিত গেছে। আর তো সবচেয়ে বেশি ভালো লাগছে, এত যুবক অকল অইছইন যে fire brigade hour আগেই তারা আগুনটা মোটামুটি এটা নিয়ন্ত্রণের রাস্তাত আনিছইন, যাতে আর আগুনটা বাড়তে না। আপনার দোকানো কিতা ওখান একটু বেচিলাও। আপনার দোকানো কিতা চলে ওখান কউক্কা। মাল কিতা চলে একটু দিলাও। কইলাউক্কা, টেকা নিতাম নায় আমি। আপনে মনে করেন আমার টেকা খুঁজবো আমি। আমি টেকা খুঁজি নি? না, না, আপনে কইলাউক্কা। এইন অইলা গি ইঞ্জিনিয়ার রুমেল আহমদ। যেটা আগে কইছিলাম, তাইনর ইখানো আনাপানির ব্যাটারি আছে। এখানে দিবানিশি service, all time service, wifi service, না কিতা বা? Home service, home delivery, বাসা বাড়িত গিয়া কাম করি দিবা। অউ যে বিদ্যুৎ গেলে গি ঘর আলোকিত করে, আইপিএস, এরপরে অইলো গি কিতা বার ব্যাটারি, ব্যাটারির পানি অ্যাসিড, টায়ারও মিলে। আরও কিতা কিতা আছে তাইনর গেছে, আইবা আপনারা টুকর বাজার যারা চক্কর করে। আর অউ খোলামেলা বাইপাস হোটেলে একবার খাইয়া যাইবা, ভালা লাগলে না পয়সা দিন না আনু। আমি পয়সা বিল পে করমু, বা লেখিয়া রাখো। যারা কইবা খাইয়া ভালা লাগে না, লেখিয়া রাখবা, আমি দিমু। ঠিক আছে? তেবু একবার তা খাইয়া যাইন জানো, টুকর বাজার থাকি। যে স্যারে জিগাইবা খোলামেলা বাইপাস রেস্টুরেন্ট কোনটা। আর ইতা বেটাইন্তে দেখরা ডেইলি মাইর করইন বাড়িত গিয়া। অউ হোটেল অওয়ার কারণে খাইয়া খাইয়া জিভরা খালি ওবা টানে আঞ্জাবাদে। ঠিক আছে না নি? অউ দেখো, দেখছো? অউ দেখো, এরা ডেইলি বাড়িত গিয়া মাইর করইন। বেটিয়ে রাইন্দা তো বিলাইয়ে খায়, তেল চুরায় খায়, উলসে খায়। ওকে, আল্লাহ হাফেজ। আরো।